ముట్టిదిగా మచ్చినవాడు నేను ఇది వేదిక పద్మశ్రీ శిక్షణ కేంద్రం ఉంది గీత కాబట్టి మన సముద్రే కళాకారులు టీమ్ లీడర్స్ మరియు అందరు కూడా సీనియర్స్ అండ్ జూనియర్స్ యాక్టర్స్ అందరు కూడా రావాల్సిందిగా కళ దినోత్సవ సందర్భంగా మార్లవై గ్రామంలో ఇంత చక్కటి కార్యక్రమం నిర్వహించిన గ్రామ ప్రథమ పౌరాలిగా కళాకారులందరూ రావాలి వేదికపై. ప్రతిభ వెంకటేశ్వర్ గారికి మరియు కనక సుదర్శన్ మామ గారికి వారి తరపు నుంచి ఇక్కడ ఇంత చక్కటి కార్యక్రమం ఏర్పాటు చేశాం సార్. సార్ ఐమాండార్ రాసిన పుస్తకం సార్, అతను వచ్చిన తర్వాత ఆదివాసుల కొరకు రాసిన అదే విధంగా సార్ ప్రతి ఏటా జనవరిలో కళాకారుల కొరకు పోటీ కార్యక్రమాలు నిర్వహిస్తున్నాము. స్వీకరించవలసిందిగా కోరుచున్నాం. చెప్పండి ఒకసారి. థ్యాంక్ యూ. ఇంత చక్కటి కార్యక్రమాన్ని అసలు ఏంది ప్రపంచ జానపద దినోత్సవం అంటే ఏంటిది? మనం పుట్టినరోజు జరుపుకుంటాం. ఎప్పుడు జరుపుకుంటాం? మనం ఏ తేదీనైతే పుడతామో ఆ రోజు పుట్టినరోజు జరుపుకుంటాం. ఒక పండుగ చేస్తాం మనం. ఆ పండుగ ఏ రోజు చేయాలనో అదే రోజు చేస్తాం. అయితే జానపద దినోత్సవం అంటే దానికి ఆ పేరు ఎందుకు వచ్చిందంటే 1989లో విలియం థామస్ అనే అతను ఒక పరిశోధన చేసిండు. ఇప్పుడు ఇక్కడ 9 కళారూపాలు ఉన్నాయి. గుస్సాడికి ఒకరోజు చేయాలి, కీకిరికి ఒకరోజు చేయాలి, తోటికి ఒకరోజు చేయాలంటే 60 కళలు ఉంటాయి, 60 రోజులు చేయాలి. మరి వీటన్నింటినీ కలిపి ఏం చేయాలి అని అంటే ఫోక్ అని నామకరణం చేసిండు దాన్ని, అంటే జానపదం. 1989లో ఫోక్ అనే నామకరణం చేసిండు విలియం థామస్ అనే అతను. ఆ రోజు నుంచి ప్రపంచవ్యాప్తంగా ఈ జానపద దినోత్సవాన్ని జరుపుకుంటున్నాం. అదే ఈ ప్రపంచ జానపద దినోత్సవం. అన్ని కళలకు సంబంధించి జరుపుకునేదే ప్రపంచ జానపద దినోత్సవం. మన తాన ప్రపంచ దేశాలు బయట దేశాలు జరుపుకునే వాళ్ళు కానీ మన దగ్గర తెలుగు రాష్ట్రాలలో మొట్టమొదటిగా వెలుగులోకి తెచ్చింది ఎవరంటే తెలంగాణ రాష్ట్ర జానపద కళాకారుల సంఘం. 2008లో రవీంద్ర భారతిలో ప్రారంభించినాం. ఆ తర్వాత తెలంగాణ ప్రభుత్వం వచ్చిన తర్వాత అధికారికంగా దీన్ని 10 రోజుల పాటు ఆగస్టు 22 మొదలుకొని 31వ తారీఖు వరకు అన్ని జిల్లాలలో ఉమ్మడి జిల్లాలో ఈ కార్యక్రమం చేస్తున్నాం. ఈరోజు కళాకారుల సంఘం ఎంతవరకు మీకు సహకారం చేయగలుగుతుందనేది పరిశీలించి తప్పకుండా మీకు సహకారం చేస్తామని సభాముఖంగా మేము తెలియజేస్తున్నాం. ఎందుకు అంటే సంఘాలు చాలా మంది పెట్టుకుంటారు. ఆ సంఘం ఎంతవరకు ఉంటుంది? ఒక లెటరేట్ తయారు చేసుకొని ఒక ఆఫీస్ పోయి నాది ఒక సంఘం ఉంది, నాకు ఏదన్నా ప్రోగ్రామ్ ఇవ్వండి అని అడగడం వరకు మాత్రమే చాలా సంఘాలు పనిచేస్తున్నాయి. కానీ తెలంగాణ రాష్ట్ర జానపద కళాకారుల సంఘం అలా కాదు.
33 జిల్లాలలో 550 మండలాలలో విస్తరించినటువంటి ఏకైక పెద్ద సంఘం తెలంగాణ రాష్ట్ర జానపద కళాకారుల సంఘం. మరి అందరి కళాకారులను కలుపుకొని అందరికీ చేదోడు బాదోడుగా ఉండాలని మేము ముందుకు పోతున్నాం. ఈరోజు ఒక మంచి కార్యక్రమం అక్కడ తయారు చేస్తున్నారు. సుదర్శన్ హైదరాబాద్కు వచ్చినప్పుడు మేము ఒక కార్యక్రమం చేస్తున్నప్పుడు సార్ ఏంటి మీరు చేస్తున్న కార్యక్రమం అన్నారు. కళాకారుల కొరకు మేము హెల్త్ ఇన్సూరెన్స్ చేపట్టినము, మరి కళాకారులకి ఇది చేయాలన్నారు. హెల్త్ ఇన్సూరెన్స్ అంటే ఏంటిది, మరి దానికి మేము ఏమన్నా డబ్బులు కట్టాలా, ఏంటి దాని ప్రాసెస్ అని అడిగాము. హెల్త్ ఇన్సూరెన్స్కి ఎలాంటి డబ్బులు చేయాల్సిన అవసరం లేదు, మన సంఘంలో సభ్యులుగా చేరడానికి మాత్రమే మేము కొంత రెమ్యునరేషన్ తీసుకుంటాం. హెల్త్ ఇన్సూరెన్స్ అందరికీ కూడా ఉచితంగానే హెల్త్ ఇన్సూరెన్స్ అనేది చేపిస్తాము. ఇంకొకరికి మంచి సత్కారం చేసిన మీ అందరికీ కూడా పేరు పేరున కళారూపాలందరికీ, మరి గ్రామ సర్పంచ్ గారికి, ముఖ్యంగా కనకరాజన్నకు, గ్రామ పటేల్ గారికి. పటేల్ గారు అంటే యాదకి వచ్చింది ఒక విషయం చెప్తా. నేను చాలాసార్లు ప్రోగ్రామ్కి తీసుకెళ్తాను ముసాడి వాళ్ళని హైదరాబాద్లో. తీసుకెళ్ళినప్పుడు ఒక్కోసారి ఏం చెప్తారంటే, అన్న మేము రాలేము, మా పటేలు వద్దన్నాడు, మేము రాలేము. అదేంది పోయి నేను మాట్లాడుతాను ఒకసారి ఫోన్ అని నేను మాట్లాడడం కూడా జరిగింది. అంటే ఇది మా ఆచారం, దీపావళి పండుగ ప్రాంతంలో అనుకుంటా ఒకసారి పూజ చేసి ఆ టోపీ అక్కడ పెట్టిందంటే నెల రోజుల దాకా తీసే ప్రసక్తి లేదు. ఆ కట్టుబాటుకు కట్టుబడి ఉన్నటువంటి నిజమైనటువంటి మీ అందరికీ కూడా మరొకసారి శిరస్సు వచ్చి నమస్కారం చేస్తున్నా. మన సంస్కృతి సాంప్రదాయాలను కాపాడుతున్న మీ అందరికీ కూడా మరొకసారి ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటూ సెలవు. మీ అందరికీ నమస్కారాలు, ధన్యవాదాలు.